궁극적인 공헌을 위해서 전환점의 그 순간들을 잘 기억하고 계속해서 프로세스 해가셔서 이렇게 멋진 영향력을 미치는 공헌을 하고 계신 고 교수님 뵀을 때 상당히 부럽고요. 공헌의 구체화되는 시점이 그 이전에 어떻게 준비를 또 하고 공헌의 구체화되는 그런 시점을 잘 만날 수 있을까라는 질문을 드립니다. 어떤 준비를 하면서 나가야 될지. 사실은 저도 처음에는 그때그때 주어진 역할과 발전의 기회를 선택하고 그 기회를 잘 활용하면서 순간순간 성실을 다하면서 나아갈 때 어느 순간에 알게 되고 주변이 확인해주고 사역의 결과가 확인해주는 거지, 사실은 그거에 대한 인식이 많이 없었다라고 저는 말씀을 드릴 수 있습니다. 멘토가 계시니까 그 조언들을 통해서 인식할 수 있고, 그냥 열심히 하는 것이 아니라 궁극적 공헌이라는 것을 은사를 통해서 발견해주고 제 경험을 통해서 발견해주는 분이 옆에 있었기 때문에 아마 제가 더 여기까지 오지 않았나 하는 그런 생각을 갖게 됩니다. 근데 멘토링의 역할이 굉장히 중요하다는 것을 강조하고 말씀드릴 수 있습니다. 저희가 소마를 만난 것은 궁극적 공헌의 객관적인 평가를 받을 수 있을 만한 좋은 네. 멘토를 만난 거라고 여겨지고 생각이 됩니다.